สกุณาแบนไปเนี่ย สกุณาแบนบ่มีงาน เปิดวงมา 3 ปีสิ 4 ปีแล้ว บ่ทันมีงานจักเทื่ออยู่ มีงานหนึ่งอยู่ในสกุณาพรแบนไหม อยู่ไหนคะ ปากชมเนี่ย โอ้ย สุดยอดไปเลย มินิคอนเสิร์ตมื้อวานนี้ บ่ว่าเวทีใด อะอายก็เอาอยู่ ม่วนกุ๊บหน้าเวที สบายดี FC แฟนคลับทุกๆ ท่าน มันเหมือนกันกับว่าเวทีมื้อวานนี้สร้างขึ้นมาเพื่อน้องอะอาย มันเหมือนกันกับว่าเวทีมื้อวานนี้เป็นสกุณาแบนด์ บ่แม่นลูกซาวนาแบรนด์ ท่านผู้ชมเอ้ย มื้อวานนี้นี่น่าจะเป็นซาวนาแบรนด์นั่นแหละ เพราะว่ามีสมาชิกศิลปินของเสียงวิหก มากะ เขาเอิ้นหยังเกาะ มือกองอะนะ สมาชิกวงเสียงวิหกก็มาหลายๆ เนาะ แต่ว่านักร้องที่โดดเด่นที่สุดต้องมอบให้อะอาย สกุณาพร มีบอสนก พงศกร แล้วก็ญ่านุ ข้อยละว่าแล้วอย่าให้สามคนนี้ขึ้นเวทีร่วมกัน ถ้ามีอีกคนหนึ่งมานั่นก็คือยายสา คันสี่คนนี้อยู่ในเวทีเดียวกัน มื้อนั่นแหละ จะม่วนจะมัน บ่จำเป็นต้องมีศิลปินคนอื่นก็ได้ บ่จำเป็นต้องมีตลกผู้อื่นก็ได้ เอาเพียงแต่สามสี่คนนี้มาอยู่นำกัน ความม่วนความมันบอกเลยเลย คูณสองคูณสาม ท่านผู้ชม มื้อวานนี้น่ะเนาะ ข้อยได้ไปเห็น ช่วงฮ้องเพลงนี่ขอตัดออกไป เฮาก็ฮู้แล้วน้ำเสียงของอะอายเป็นแนวใด เนาะ ผ่านอยู่แล้ว น้ำเสียง คนเฮาน่ะ ยุคนี้ยุคศิลปิน จะมามีแต่ว่าฮ้องเพลงม่วน หน้าตาสะสวย แล้วมันจะมีการมีงาน กระแสจะดี บ่แม่นเด้อ ทุกมื้อนี้ศิลปินต้องได้ปรับโต ผู้ใดเอนเตอร์เทนเป็น หน้าตาบ่ดีบ่งาม งานก็หลายคือเก่า ถ้าผู้ใดเห็นว่าตัวเองหน้าตาดี ฮ้องเพลงได้ มีแต่ขึ้นไปฮ้องเพลง แล้วก็ให้โฆษกประกาศขึ้นไปฮ้องเพลง จบแล้วขอบใจ ขอบอกขอบใจ FC แล้วก็ลงมา แล้วก็พิธีกรประกาศให้ จบ เท่านั้นถือว่าจบ บ่มีการบ่มีงาน อะอายพัฒนาขึ้นหลายหลาย เฮาเห็นแล้วเป็นปีแล้วแหละ มีมุกตลกขบขัน โต้ตอบกันอยู่เทิงเวที เว้าหยอกแฟนๆ โดยที่แฟนๆ บ่เครียดบ่ขม ปกติคันผู้ที่บ่ซ่างเว้านี่ เว้าออกมานี่ บ่เข้าหูเขาได๋ บ่ม่วนได๋ แต่อะอายนี่ โอ้โห สุดยอดว่ะ ด้วยความอยู่กับบอสนก บอสนุมาดน เกือบจะเข้า 3 ปี DNA มันก็เลยซาบซึมเข้าในใจ เฮ็ดให้เป็นตาฮักเป็นตาแพงคูณสองคูณสามขึ้นตื่ม เว้าแบบนี้ทุกคนอาจจะบ่คิดภาพออก ว่าเมื่อคืนนี้อะอายเนาะ หยอกใหญ่ เอนเตอร์เทนคนเบิ่งคนชมแนวใด ให้ทุกคนไปชมคลิปนี้ ขออนุญาตเจ้าของคลิปคือบ่าวเบิร์ดนครินทร์ ไปชมคลิปนี้พร้อมๆ กันเลย สกุณาแบนไปเนี่ย สกุณาแบนบ่มีงาน เปิดวงมา 3 ปีสิ 4 ปีแล้ว บ่ทันมีงานจักเทื่ออยู่ มีงานหนึ่งอยู่ในสกุณาพรแบนไหม อยู่ไหนคะ ปากชมเนี่ย โอ้ย โดนคักบ่ เอาฝากชื่อฝากเสียงไว้กับพี่กับน้อง พี่น้องชาวกันทะลักในลูก ค่ะ ยี่หล่าก็ขอกราบขอบพระคุณความฮักความแพงจากพี่น้องหลายๆ ด้วยค่ะ ขอบพระคุณรางวัลน้ำใจด้านหน้าเวทีด้วยนะคะ เฮ้ย ไม่อยากละบัดนี้แม่เหล่าเฮีย กูมาเสียดายแท้ บักนัดมึงเลี้ยวเลยนั่นมึง ขอบคุณกำลังใจจากพี่น้องครับ พี่น้องอาอาย สกุณาพรครับ พี่น้องครับ นะ ขอบคุณพี่ ขอบคุณน้อง ขอบคุณเฮียฟ้าด้วยนะครับ ขอบคุณทีมงานทุกคนนะครับ ที่ให้โอกาสหมอลำเสียงหงส์นกพงศกร พร้อมกับน้องอาอาย สกุณาพรครับ ได้มาพ้อพี่พ้อน้อง ไกลปานใดก็ได้มาดอกพี่น้องนะครับ ขอความฮักความแพงนะครับ อยากมาพ้อพี่พ้อน้องชาวอำเภอกันทะลัก จังหวัดศรีสะเกษครับ ยังบอกค่ะ เกี่ยวข้อดอรอแฟน ความรักเราคงเหมือนตอนลมหนาว มองเห็นเขาเบาสู่เรื่องสีทอง อ้ายเคยให้สัญญา จะมาเกี่ยวข้าวกับน้อง ส่ำนี้ก่อนนะคะเด้อ 20 บาท 20 บาทในส่ำนี่ละ ว่าดีว่าดี โอ้ย ให้เป็น 1,000 บาทอยู่ในจบคักๆ เนาะ นั่นแหละ ขอบคุณค่ะ ครับ เดี๋ยวเอาถ่ายรูป อันนี้สิถ่ายให้ ขอบคุณนะครับ ไอ้ตาอีหล่ามาถ่ายพี่อายสิลูก เอา หนึ่ง สอง สาม อีหล่า แป๊บซี่นะลูก คันว่าแป๊บซี่ก็ว่าปวดขี้ ว่าสินะลูก เออ แฟนคลับอาอายมีทุกรุ่นได้ไหม จ้ะ ตั้งแต่รุ่นแรกเกิด จ้ะ แม่น จนว่ารุ่น แรกแย้ม จนว่ารุ่นคุณยายนะครับผม ไปเล่นบ้านใดก็มาถามหาอยู่รถ นะครับ ขอบคุณความรักความเมตตามากๆนะครับ ที่มีให้ ครับ น้องอาอายสกุณาพร น้องอาอายสกุณาพร อายุเท่าไหร่แล้วลูก บอกพี่น้องเพิ่นแน่ อีหล่าอายุ 13 ปีค่ะ โอ้ย อายุ 13 ปี กำลังเป็นตาเบิ่ง ม.ใดแล้วลูก อยู่ ม.2 ค่ะ ม.2 เออ ก่อนสิลงมื้อนี้ ลำสู่พี่น้องฟังจักหน่อยแน่ เป็นจั่งใดทุกคน ชมแล้วคือข้อยเว้าบ่ มาตรฐานอาอายสูงขึ้นกว่าเดิม เวทีใดๆก็แล้วแต่ คันอาอายขึ้นไป และเวทีนั้นปล่อยโอกาสให้อาอายได้ คืออาอายจะเฉิดฉายฉายแสงทันที เออ แต่ว่าเฮาก็เห็นบางงานนะ คันบ่แม่นเวทีของตนเอง คันไปขึ้นฮับเชิญ ก็อยู่ตะเมาะแตะแมะ เออ เอามือสองอันไขว้กันแล้วก็ยิ้ม เขาถามคำใดก็ตอบคำนั้น อันนี้คืออยู่เวทีของผู้อื่น เวทีฮับเชิญ เพราะว่าหยัง น้องก็อายุหากะ 13 ปี อีกอย่างก็บ่ค่อยได้ไปขึ้นเวทีอื่นแบบฮับเชิญแบบเต็มสปีดเทื่อ บางทีก็ปีหนึ่งมีจักเทื่อหนึ่งสองเทื่อ ข้อยเชื่อว่าคันถ้าน้องอายุฮอด 15 ปี การที่ฮับเชิญวงอื่นนี่มันน่าจะมีหลายขึ้น เออ และน้องก็จะกล้าเล่นกล้าหยังหลายขึ้น เพราะว่าเวลาไปยืนอยู่ฮับเชิญวงอื่น อาจจะบ่ชินบ่เคยสนาม อาจจะบ่ชินบ่เคยกับศิลปินคนอื่น มันก็เลยเฮ็ดให้น้องแสดงความสามารถออกบ่เต็มที่ แต่ถ้าเมื่อใดเป็นเวทีของเสียงวิหค เมื่อนั้นแตกกระจาย ผู้ใดซื้อบัตรจองตั๋วเข้าไปเบิ่ง ข้อยว่าเลย พวกเจ้าได้กำไรสุดๆ บ่มีคำว่าผิดหวัง บ่มีคำว่าหลุบทุน ถ้าหากว่าเวทีใดมีสามคนนี้ บอสนก บอสนุ อาอาย 200 ก็เป็นตาจ้างเข้าไปเบิ่ง ท่านผู้ชม FC แฟนคลับเนาะ อันนี้คือเรื่องราวข้อมูลข่าวสาร คอนเสิร์ต มินิคอนเสิร์ตอยู่ทางอำเภอกันทรลักษ์ จังหวัดศรีสะเกษ เดินทางจากอุดร 800 กว่ากิโล แต่ในที่สุดเนาะ มันก็จบลงด้วยดี FC แฟนคลับได้กำไรไปเต็มๆ ม่วน สนุกสนาน เบิ่งแล้วกะเหมือนกับว่าเป็นวงใหญ่ มีทั้งตลกขบขัน มีทั้งนักร้องเสียงหวาน มีทั้งอาอาย สกุณาพร โอ้ ครบเครื่อง เอา ก็ฝากกันเอาไว้คลิปแรกตอนเช้ามื้อนี้ก็แล้วกัน ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สวัสดี